นี้นาคเฮามีเท่าใดวะ เจ็ดเนาะ นาคมีอยู่เจ็ดเดี๋ยวนี้ นั่นแหละ บ่ทันได้แบบ 100 เปอร์เซ็นต์อยู่ผู้หนึ่ง เพราะว่าสมองบ่ทันคืนมา เขาเก็บมาจากข้างถนน เขาขี่รถกายไปก็เห็นกิ้งขอหล่ออยู่ ก็เลยเก็บมา อันใดมันบ่ดีมาหากูนี่แหละ อะไรๆ ก็มีแต่กู อันใดบ่ดีมาหากูเด้อ เนาะ แนวใดมันบ่ดีว่ากูนี่โลด ไผก็ดี แต่กูไม่แพ้กันแล้วกัน คือเฮา เรียกว่า ก็เว้าเรื่องเก่าน่ะ บ่เว้าเรื่องใหม่ดอก คนเฮาก็เพียงแค่ว่าหากินซ้ำตาย เห็นบ่ คือเฮาเผาอยู่มื้อนี้เนาะ เพิ่นสิมีเงินเดือนสูงปานใด เพิ่นสิมียศถาบรรดาศักดิ์ใด ร่ำรวยเพียงใดก็ช่าง สุดท้ายแล้วก็บ่อาจสามารถเอาสิ่งใดไปได้เลย ตาย นั่นแหละ จั่งว่าให้พระเฮาไปเบิ่งปลงธรรมสังเวช ความจริงของชีวิต แล้วเกิดความสลดใจ ถอนออกจากความยึดมั่นถือมั่นในอะไรอะไรก็กู อะไรอะไรก็ของกู จั่งซั้น แต่คนที่เข้าใจธรรมะดีแล้ว แต่ว่ายังละทางโลกโดยเด็ดขาดบ่ทันได้ ก็พยายามที่จะใช้ชีวิตแบบโลกไม่ช้ำ ธรรมไม่เสีย โลกบ่ช้ำ ก็บ่ว่าสิดูถูกคนทั้งโลกไปโดยทั้งเบิด หรือสิตัดออกมาโดยทั้งเบิดได้ แต่ใช้ชีวิตให้รู้ อันใดควร อันใดบ่ควร โลกไม่ช้ำก็คือ อาจจะยังดูแลรักษาน้ำใจกัน โดยอันใดควรเว้าก็เว้า อันใดบ่ควรเว้าก็แล้วไปนะครับ พอเฮาเข้าใจในโลกว่าคนในโลกนี้ โดยส่วนมากก็เป็นคนที่มืดมนอนทการอยู่แล้ว เห็นแก่ตัวอยู่แล้วนะ เฮาก็เข้าใจเขา เฮาก็บ่ถกบ่เถียง บ่ไปเอาชนะกัน นั่นแหละ นี่ก็เป็นธรรมบ่เสียเหมือนกัน เห็นบ่ล่ะ แล้วก็หัดฝึกหัดปฏิบัติธรรมมั่งไว้มื้อละเล็กมื้อละน้อยก็ยังดี เพราะคนเฮาสุดท้ายแล้ว ชีวิตนี้ไม่มีอะไร สุดท้ายตายเหมือนกันเบิด บ่มีอิหยังเอาไปได้ดอกนา ฉะนั้นจงใช้ชีวิตแบบโลกไม่ช้ำ ธรรมไม่เสีย โลกก็เอา ธรรมก็เอา สำหรับผู้ที่บ่สามารถเด็ดขาดออกมาได้นะ ต้องประคองกันนะ ใช้ชีวิต เข้าใจผัวเข้าใจเมีย เมียเข้าใจผัว แล้วก็พยายามที่สิดึงกันเข้ามาสู่ธรรม อย่ามัวแต่หาเงิน อย่ามัวแต่หาชื่อเสียง อย่ามัวแต่หายศหาตำแหน่งอิหยังเกิดนะ เรียกว่าให้แต่ละคนนั้นศึกษาสิ่งที่สำคัญสูงสุดก็คือธรรมะ คือความจริงของชีวิตตัวเอง ให้ทุกคน แม่นบ่มาปฏิบัติ ณ สถานที่นั้นๆ ก็ตาม แต่ว่าก็ให้ฟัง เพราะการฟัง สุตมยปัญญา การฟังนี่มีอานิสงส์ตั้งเยอะตั้งแยะเนาะ เฮ็ดให้เฮาเข้าใจ ได้ยินได้ฟังในสิ่งที่ไม่ได้ยินได้ฟังมาก่อน เพราะธรรมะเป็นของล้ำสมัยเด้ บ่แม่นของล้าสมัยเด้ เฮาสิได้ยินได้ฟังในสิ่งที่บ่เคยได้ยินได้ฟัง แต่สิ่งที่เคยได้ยินได้ฟังมาแล้ว เกิดความเข้าใจมากขึ้น แจ่มแจ้งมากขึ้น เมื่อได้ยินได้ฟังแล้วก็เกิดทิฏฐิปตะ มีความเห็นตรงกับสิ่งที่เพิ่นแสดงออก และเป็นเหตุให้สามารถที่เขาบรรลุธรรมได้ บรรลุธรรมได้เด้พวกนี้ นั่นแหละ เฮ็ดไป อย่าชินแต่กับการหาเงินหลาย อย่าชินแต่กับการความอยากได้นั่นนี่เกินไปหลาย สิ่งที่สำคัญต่อชีวิตคนจริงๆ นะ อาหาร ยารักษาโรคมันก็บ่รักษาให้ขาดดอก มันก็แค่ว่าบรรเทา แก้ปวด ยาพาราเนาะ ที่อยู่อาศัยก็พอได้ทำมาหากิน คำว่าที่อยู่อาศัยก็รวมถึงว่าที่ดิน แล้วก็บ้าน หรือที่ทำมาหากิน เรือกสวนไร่นานั่นแหละ เครื่องนุ่งห่มก็มีแค่นั้นแหละ บ่มีหยังมาก แต่ว่าให้เข้าใจ อย่ารัก อย่าโลภ จนเกิดความเคยชินในความโลภนั่นแหละ คำว่าชินนี่บ่แม่นธรรมดาเด้ จิตสุดท้ายก่อนสิตาย มันชินกับสิ่งใด มันก็ไปกับสิ่งนั้นเด้ คำว่าชินบางครั้ง แม่นเฮาบ่นึกถึงตรงนั้น มันก็เกิดเป็นคตินิมิตได้เด้ ของเฮาก็เคยเป็นอยู่นะ เฮาเคยตายมาแล้ว แล้วมันจั่งสิเว้าได้ นั่นแหละ ส่วนคตินี่หมายแปลว่าทางไป นิมิต แปลว่าเครื่องหมาย เครื่องหมายที่สิไปในทางนั้นๆ จั่งซั้น จิตมันชิน ทั้งๆ ที่แปลกประหลาดอยู่ เฮาบ่ได้ระลึกถึงมันเลยตอนที่เฮาเจ็บท้องแฮงๆ ปวดท้องอย่างรุนแรง ปวดจนว่ายางตายมันออก จนว่าสั่นน่ะ แต่ว่าเฮาก็กั้นใจใส่มันเหมือนกัน ที่จริงก็กั้นใจใส่มันเด้ คือให้มันตายนั่นแหละ อย่างรุนแรงเด้ เนื้อหนัง หรือแม้กระทั่งเนื้อที่ติดกระดูก ก็สิฉีกออกอยู่เด้ สั่นดึกๆๆๆ เข้าหั่นเด้ เฮาก็กั้นไว้ อยากให้มันตาย กำมือไว้แน่นๆ กั้นนั่นแหละ บัดนี้คตินิมิตนั่นก็เกิดขึ้นเด้ บัดนี้ เป็นนิมิตเห็นเจ้าของเสียบเหยื่อเบ็ดที่เอาเขียด เอากบ เอาปลาไปเป็นเหยื่อนะ เอาไส้เดือนมื้อนี้นะ เป็นตัวเอง ทั้งๆ ที่เฮาบ่ได้คิดถึงมันเด้ แต่ว่ามันผุดขึ้นมาได้เลย จักว่า อันตัวปวดนี่ก็ปวดคักแล้วล่ะ คือพยายามสิกั้นใจตายพร้อม พยายามสิระงับความเจ็บปวดพร้อมนะ นี่ขนาดปฏิบัตินำอยู่เด้ บ่แม่นบ่เคยถิ่มธรรมเด้ อยู่ไสก็ซ่าง สิเจ็บปวดทุกข์ทรมาน หรือตกทุกข์ได้ยากเพียงใดก็ซ่าง แต่เฮาบ่เคยถิ่มธรรม บ่ถิ่ม นึกถึงเหมือนเดิม แต่ขนาดนั้นมันนึกถึงธรรมแท้ๆ ล่ะ ตอนสิตายเนี่ย กั้นไว้ รู้ว่าการกั้นหายใจรู้ แต่ว่าคตินิมิตเกิดขึ้น นิมิตเกิดขึ้น ใส่ ตะกี้ก็ใส่ไส้เดือนใส่เบ็ดนั่นนะ เห็นบ่ มันเกิดขึ้นมาเองเลยเด้ ทั้งๆ ที่เฮาบ่ได้นึกถึงมันเลย เนี่ย เกิดขึ้นมาเลยเป็นภาพ ขุดไส้เดือน สับเป็นท่อนๆ แล้วก็ไส้เดือนที่มันเป็นตัวเหนียวๆ น่ะ เขาเอิ้นไส้เดือนอิหยังล่ะ มักแบบนั้น มันทนนะ นี่ไส้เดือนพัง บัดนี้ก็เป็นเกาะปากเขียด ปากเขียด แล้วก็เกาะหลังปลา ที่เป็นปลาเข็ง ปลาหมอนั่นแหละ ตัวนี้มา ตัวบาดนี้ แต่ว่าความรู้สึกในตัวเองก็ฮู้เด้ ตัวนี้ก็เป็นภาพไป เป็นภาพไป ความรู้สึกในกายคือสิฉีกขาดออก ก็ฮู้อีก แล้วก็กั้นลมหายใจ กั้นให้มันตาย บัดนี้จั่งฮู้จักว่า ตีนนี่เย็น หัวก็เย็น จากหัวนี่เย็น ทางหัวนี่เย็นช้ากว่าทางตีน ทางตีนนี่เย็นเร็วกว่า ค่อยเย็นขึ้นมา เย็นขึ้นมา นี่ มันสิค่อยเย็นขึ้นมา เย็นขึ้นมานี่ ปุ๊บ เข้าตรงหัวใจพอดี พอตาเข้าตรงหัวใจก็ฮู้ได้ว่าหัวใจหยุดปุ๊บ แล้วมันก็เวิร์กไปอีกมิติหนึ่งเลยแหม เวิร์กไปพุ้นละ บัดนี้ก็เป็นไปน่ะ ไปนั่งวาบลง สถานที่ข้างนั้นเหม็นคลุ้งคาวขนาดเลย บ่ธรรมดา แล้วก็ตัวเองนี่ เอามือนี่ล้วงลงไป จกลงไป กำไส้เดือนเป็นกำเป็นกำ มาย่ำกิน มันเป็นกระป๋องไส้เดือนเลย กระป๋องนมซีรีแลคตะกี้นะ นั่นแหละ ใส่เป็นเครื่องหมด หยุมขึ้นมากิน แต่ในความรู้สึกบ่ได้อยากกิน อยากบอก ในความรู้สึกคนบ่ได้อยากกินเลย แต่ว่ามันหังไปจกมา ล้วงลงไป ย่ำเข้า ย่ำเข้า เต็มปาก เต็มปาก ต่อมามันสิแซ่ขึ้นมาตรงกระดานหน้าผาก แซ่น้ำยางของไส้เดือนหรือหยังแตกออกดัง แตกออกตา แล้วก็มาแสบแซ่เข้ามา ตรงหน้าผากหั่น แล้วก็ระเบิด ตายไหม ไม่วืบ ขึ้นมาใหม่อีกอยู่จั่งซั้น ขึ้นมาหลายเด้ ขึ้นมาจนเบิดชีวิตของมันเองล่ะ เบิดชีวิตของไส้เดือน ต่อมาก็เป็นโดนเบ็ดใหญ่น่ะ เบ็ดเกาะเข้าปากนี่ ซอดจมูก ซอดดัง ซอดดังมั่ง ซอดตามั่ง โดนเกาะขามั่ง แล้วก็เกาะจากซอดเคิ่งมั่ง ซอดเคิ่งปาก เหมือนเฮาก็เคยเกาะเขียดแบบใดก็แบบนั้นเลย เฮาก็ มันเกาะเอาเองเด้ บ่มีผู้ใดมาจับเกาะให้เฮาเด้ แต่เฮาก็เหมือนกับฝืนอยู่เด้ รู้จักบ่ล่ะ แต่ว่าบ่สามารถที่สิสู้กรรมตัวนั้นได้ ฝืน เป็นอยู่จั่งซั้นหลายชีวิต โอ้ย มันนับบ่ได้ดอก เดี๋ยวสิเว้าเรื่องนับ ถึงแม้นเวลาแค่ 4 มื้อที่ตายหรือสลบไปนั่น เอิ้นว่าตายซะ เพราะหัวใจมันหยุดแล้ว อันนั้นซั่นแหละ เป็นอยู่จั่งซั้นน่ะหลายชีวิตเด้ เป็น บ่แม่นสั้นๆ เด้ แต่ว่ามันคือเร็วหั่นน่ะ มันยังจำได้อยู่แล้วล่ะ หลายร้อย หลายพัน หลายหมื่น หลายแสนอยู่จั่งซั้น เวลาอัน ก็บ่มีผู้ใดย่างไป เวลาถืกเกาะปุ๊บ ก็มาสอดฮูดังเฮานี่ สอดนี่ เขาก็บ่แม่นเขาดอก ว่าเป็นคือเฮาหย่อนลงไปติดเบ็ดนั่นน่ะ หย่อนลงไปสู่แม่น้ำ สู่อันห้วยใหญ่ๆ ดอก บัดนี้ปลาในนรกมันเป็นตาย้านคือหยังนี่เด้ แข้วกระซากมาบัดนี้ เฮาก็ดิ้นตั๊วบัดนี้ ดิ้น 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 บ่ต่างกันจากเขียดที่เฮาเคยใส่มันนั่นบ่ล่ะ บางทีก็เกาะขา บางทีก็เกาะปากซอดจมูก บางทีก็เกาะปากซอดตาเด้ บางทีก็เกาะทั้งคางนี่ ปิดปากมันไว้เลย จั่งซี้แหม เป็นแบบนั้นมาบักหลายเลยล่ะ ส่วนเวลาปลาใหญ่มานี่ หูย เป็นตาย้านคือหยังนี่ ดิ้นว่าซั่น ธรรมดาบ่ ปลาใหญ่มาก มาฮอดก็ เฮาก็ดิ้นหนี สวบก็ดึงซิดลงไป เจ็บบาด เจ็บปวด วับ ตายแล้วตายเล่า ตายแล้วตายเล่า จำบ่ได้ เยอะมาก จั่งซั้นแหละ เป็นไปเรื่อย ใน 4 มื้อนั้น เป็นไปเรื่อย เบิดทุกอย่างนั่นแหละ นี่เว้าเรื่องตอนเฮาลงนรกไปใช้กรรมในนรกอัน ใครแน่สัตว์เหล่านั้นมันบารมีบ่สูง มันเลยบ่ได้ปานใด สัตว์เหล่านั้น หลังจากพ้นออกจากการถูกเสียบปากเสียบคาง หมายถึงเป็นเหยื่อ เป็นเหยื่อให้ปลา มันธรรมดาเด้ ปลาเป็นตาย้านคือหยังนี่เด้ ก็สิว่าบ่ ยิ่งกว่าฉลามอีกนะ ลำโตของมันกระตุดกระตัด ลำโตของมันแบบเป็นแผงๆ ห่วย ลักษณะคล้ายปลากด คล้ายปลาดูดฝุ่น ผู้ใดรู้จักปลาดูดฝุ่นบ่ เป็นลักษณะนั้น เป็นแผงๆ เป็นตาย้านคือหยังนี่ แข้วก็กากซากอยู่นี่ มาฮอดสวบเฮาก็ บางทีก็สวบตรงเอวขาดออกไป บางทีก็สวบระหว่างนี่ขาดออกไป ทุกแบบแล้วไป เฮาเคยเฮ็ดไว้แนวใดก็เฮาก็ได้รับเบิดทุกแบบเลยนั่น ต่อมาก็เป็นปลาเองเด้บัดนี้ ปลาเข็ง ปลาหมอน่ะ เสียบตรงแผงหลังมันบ่ ผู้ใดเคยใส่เบ็ดนั่น เสียบตรงหลังมันตัวน้อยๆ แล้วก็ดิ้นตะริดตะริดตะริดไปน่ะ มันเจ็บเด้นั่น ความรู้สึกของกบ ความรู้สึกของเขียด ความรู้สึกของปลาที่เป็นเหยื่อนั่น แนวใดเฮาก็ได้รับแนวนั้นเต็มๆ ดิ้นหนีเลยบัดนี้ คือมันลอยน้ำหนีนี่ เป็นคนลอยน้ำหนี ตอนเฮาเป็นนั่นน่ะ ตอนเฮาโดนเป็นเหยื่อเองนั่น ปลาก็ดุงดังดุงดังมาเด้ เฮาก็สวบป๊บ ดึง เหลือแต่หัวมั่ง เหลือแต่ แล้วแต่เยอะแยะ จำได้เบิดทุกกิทุกกีทุกตอนก็แล้วกันนะ แต่ว่าสิเว้าตอนใดก่อนเท่านั้นเด้ นี่แหละจั่งว่า คำว่าจิตมันชินของมันเอง มันเป็นแบบนี้นะ หลังจากพ้นจากตัวเป็นเหยื่อของปลาแล้ว ก็มาเป็นตัวต้มปลา ต้มปลาบ่ได้ฆ่า จื่อได้คักๆ จำได้คือหยัง เฮาก็ ปลานั่นสิขังไว้ประมาณ 4-5 มื้อแล้ว มันหิวแม่นบ่ ปลานั่น แล้วก็เอามา ปลานั่นจักแปดตัวนี่แหละ เฮาเอาปลา เฮาเอาอันน้ำลงในกระทะ ที่เป็นกระทะไฟฟ้า พอดีว่าสิต้มมันกินนั่นแหละ แล้วก็เอาปลาตัวพวกนี้มาใส่ในกระทะสดๆ โดยบ่ได้ฆ่ามัน โดยบ่ได้ฆ่ามันเด้อ อันนี้พริก ใส่บักพริกลงไป ใส่หัวหอมลงไป ใส่ตะไคร้ลงไป ใส่มะขามลงไปนะ มันหิวมันก็สวบกิน เฮาก็เป็นแบบนั้น เฮาก็เป็นความรู้สึกของปลาบักแบบนั้น จักโตที่เฮาทรมานมัน เฮาก็เป็นแปดโตคือกัน เป็นแปดชีวิตเหมือนกัน สวบกินจับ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 คือกัน มันหิว เฮาก็เลยฮู้ความรู้สึกของปลาพวกนั้น หิว กินอิหยังก็ได้เบิด ต่อมาบัดนี้ น้ำที่เฮาอยู่ ลอยอยู่นั่นน่ะ ค่อยเดือดขึ้น เดือดขึ้น เดือดขึ้น เห็นบ่ จากน้ำเย็นๆธรรมดานี่ ค่อยเดือด เดือด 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 เริ่มร้อน เริ่มหยัง ดิ้นหนี แต่ความจริงเฮาปิดฝาหม้อไว้เนาะ หม้อกระทะแม่นบ่ล่ะ เฮาบ่เห็นดอกว่าดิ้นแนวใด แต่ว่าตัวเฮาไปเป็นเอง ดิ้นแนวใด เข้าใจขนาดเลย ได้ความรู้สึกแบบนั้นเลย แปดชีวิตสำหรับการทรมานตัวนั้น ถิ่มหอย ถิ่มปูลงในไฟ ถูกเบิด ถูกเบิด แล้วก็ มันบ่แม่นพญายมบาลหรือนายนิรบาลมาถิ่มเฮาเด้ มันเป็นคืออันใดหนึ่งถิ่มเฮาลงไฟโลด แล้วก็มีความรู้สึกเหน็กไว้ เต็งไว้ บังคับไว้นะ แล้วก็ไหม้แบบใดก็แบบนั้นแหละ ที่เฮา ผู้ใดเคยจี่หอย จี่ปู จี่ปลาสดๆ นั่นน่ะ เข้าใจบ่ล่ะ แนวใดก็แนวนั้น แบบนั้นเบิดทุกชีวิตพุ้นละ จั่งซั้นเด้ บ่ธรรมดาเด้ หลายอย่างที่ทำให้เขาทรมาน ไม่ได้สิ้นใจโดยทันที เข้าใจบ่ล่ะ ที่เขาบ่มีความเจ็บปวด ที่เขาแบบสมมุติว่าตัดคอไก่ปุ๊บ มันก็ดึกๆอยู่ แต่ว่าคือมันตายก่อน แม่นบ่ แต่ว่าพวกนี้แบบตายแบบทรมานนะ แล้วเฮาก็ถูกจี่ถูกเผาแบบทรมานคือกัน ความรู้สึกของหอยแบบแนวใด เฮาก็ได้รับ ความรู้สึกของปลา ของเขียด ความรู้สึกของสิ่งที่เฮาเอาเข้ามาจี่มันแหม แบบนั้นเลย เบิดทุกอย่างเลย นั่นแหล้ว ครบรสชาติ จนทุเลาเบาบางออกขึ้นมาเรื่อย ออกมาเรื่อย แล้วมันก็ค่อยๆฟื้นขึ้นมาเด้ นั่นแหละ จั่งว่าจิตมันชิน มันเป็นของมันเอาเอง อย่าลืมเด้ คำว่าชินนี่มันเป็นของมันเอาเอง เฮาบ่ได้ถิ่มธรรม ขนาดนึกอยู่เด้นี่ นึกภาวนาอยู่ตลอดเด้ ทั้งเจ็บทั้งปวด ทั้งนึก ทั้งกั้นลมหายใจ บาดสิไปจั่งใดจั่งบัวไปตามอันภาพที่เกิดนี่นะ เลยเอิ้นว่าคตินิมิต ไปแบบนั้นเลยแหม อ้าว อิหยังมันคือเป็นแนวนี้แหละ แต่นี่เว้าทีหลัง ถ้ามา แต่ว่ามันหายแล้ว หมายถึงมันฟื้นคืนดีแล้ว บัดมัน เวลามันฟื้นขึ้นมา คือบ่เป็นหยังนี่เด้ คือคนบ่เจ็บท้อง คือคนบ่เป็นหยัง คือคนบ่หิวบ่ร้อนบ่หนาว เป็นปกติ จั่งซั้นแหละ ฟื้นขึ้นมาแล้วเป็นแบบนั้น และครั้งที่สองก็เป็นอีก แต่ว่าเบาขึ้นมาแน่ ตายครั้งที่สองเป็นอีก เบาขึ้นบัด แล้วก็จับจุดได้บัดนี้ เริ่มจับจุดได้ จับจุดได้ว่า ตีน ทั้งตีนนี่เย็นเร็วกว่าทั้งหัว ทั้งหัวนี่เย็นช้าๆ แล้วมาตึบลงหัวใจนี่ หัวใจนี่หยุดกึก ก็เห็นก็ฮู้เด้ ก็นรกคือเก่าหั่นล่ะ เฮาบ่ได้แม่นคนดีเด้ สิบอกให้ กูไม่ใช่คนดี เข้าใจบ่ล่ะ ถ้าดีกูก็ไม่เกิด จั่งซั้นตัวนรก นั่นแหละ เป็นแบบนั้นมา ครั้งที่สามจั่งจับทางถูก ใส่ มีแต่ของจริงเบิดเด้นี่ บ่แม่นจินตนาการกับไผ บ่ได้อ่านหนังสือมาเด้ ครั้งที่สามแบบเดียวกัน เย็นเข้ามาเหมือนเดิม แต่ว่าจับลมได้ จับลมได้ จับอาการของฌานปีติได้ มันก็ออกไปปุ๊บ ไปสวรรค์บัดนี้ เลือกได้เบิดซุหม่องบัดนี้นะ เลือกได้ในสวรรค์แต่ละชั้น แม้กระทั่งพรหมโลกนะ เลือกได้ อะไรจั่งว่า ความเคยชินของสัญญาหรือของจิตที่มันสิเป็นเอง จั่งบ่ พวกเฮาอยู่ดีๆ เรื่องที่เฮาบ่เคยคิดถึงผุดขึ้นมา มีบ่ มี ก็นั่นแหละ มันเป็นลักษณะนั่นแหละ บ่ได้คิดถึงดอกคนผู้นั้น แต่ว่าหังบึบขึ้นมาโลดก็มี แต่สิปรุงแต่งต่อบ่หั่นนะ นี่จั่งว่าเว้าของจริงให้พวกเจ้าฟังเลย บ่แม่นในหนังสือ เอาประสบการณ์จริง ความรู้สึกจริงๆ ความคิดจริงๆ นะ มาให้ฟัง จึงบอกว่า ถ้าเฮายังบ่อาจสามารถที่สิตัดออกจากครอบครัวทางโลกนั่นนี่ได้อยู่ ก็คือแบ่งครึ่งกันเนาะ โรคไม่ซ้ำ ก็คือหาอยู่หากิน ยังมีความรักความใคร่ความพอใจในกามอยู่ แต่ว่าก็ต้องแบ่งเวลามาปฏิบัติธรรมนำแหน่ แม่นบ่ล่ะ คำว่าปฏิบัติธรรมนี่บ่แม่นว่าสิมาอยู่แต่วัดดอก ก็คือเฮ็ดจั่งใดก็ได้ที่เฮ็ดให้สงบลงจากความคิดในความอยากได้ ในความอยากดี ยังมีความอยากมี ยังมีความอยากเป็น แม่นบ่ล่ะ แต่ว่าก็ต้องมาอาศัยครูบาอาจารย์นำนั่นแหละ มาให้เพิ่นฝึกให้ เมื่อฝึกให้ฝึกเป็นแล้ว ก็ค่อยๆ ไปประคองกันเอา แม่นบ่ล่ะ ตัวที่มีอานิสงส์มากก็คือการทรงฌานนั่นแหละ การทรงฌาน สวดมนต์ก็เป็นยาทา ภาวนาจั่งเป็นยากิน คือหลวงปู่จรัญเพิ่นว่านั่นแหละ สวดมนต์ก็ระงับอยู่ในระดับหนึ่ง แต่ว่าถ้าภาวนา จิตสงบเข้าสู่ฌาน แล้วเคลื่อนเข้าสู่สมาธิ สมาธิฌาน ฌานสมาธิ จั่งซี้ได้ ตัวนี้สิ ศีลก็สิบริสุทธิ์ไปในตัวพร้อมนะ นั่นแหละ จั่งว่าให้มันมา ให้มันแย่งกันแหน่ บ่แม่นตั้งแต่อันความโลภ โลภแย่งไปโดยฝ่ายเดียวหลายเนาะ อันให้ธรรมแย่งมาแหน่จักหน่อย แย่งบ่ได้หลายดอกธรรมจริงๆ อะนะเนาะ คือว่าพวกเฮามาปฏิบัติอยู่เดี๋ยวนี้แหละ ห่วย เดี๋ยวมันไปจากโลก 99 เปอร์เซ็นต์พุ้นแล้ว ธรรมเปอร์เซ็นต์เดียวหนึ่งเด้ ขนาดมาปฏิบัติเนาะ แท็กซี่ ไหลไปกับโลก 99 เปอร์เซ็นต์ มาทางธรรมนี่จักหน่อย เปอร์เซ็นต์หนึ่ง ดีเด้อยังให้เปอร์เซ็นต์หนึ่ง บ่แม่น 0.00 เปอร์เซ็นต์ จั่งซั้นล่ะ ว่า ก็สิพูดถึงว่าจิตที่มันเป็นเองเด้ มันเป็นเองเด้ อันนั้น มันแปลกประหลาดคือหยังเด้ มันเฮาสิไปตกสู่สถานที่ใด เฮาก็บ่เคยถิ่มธรรมจักเทื่อเด้ อยู่ภาคใดไปภาคใดก็ซ่าง ทำงานอันใดอยู่ก็ซ่าง มีแทรกเข้ามาโลด ธรรมะแทรกเข้ามาเป็นระยะระยะ แต่ละชั่วโมงสิมีแทรกเข้ามาเป็นระยะ ขนาดนั้นมันยังเป็นแบบนั้น ยังว่าอยู่เลย พวกเฮาสิประมาทกันปานนั้นบ่ ก็เฮ็ดเล่นๆ เนี่ย บ่แม่นส่ำพวกเจ้าเฮ็ดอีหลีเท่าใดปีพุ้นเด้ สิบอกให้เด้อ เฮ็ดเล่นๆ เด้นั่น จั่งซั้น เฮ็ดเล่นๆ นี่สงบปึ๊บเข้าโลดเด้ จั่งซั้นแหละ หลายอันหลายแบบ เว้านี่บ่อยากให้พวกเฮาประมาทอยู่ใยนะ จะพากันกะรื่นเริงบันเทิงอิหยังกันหลายเถาะนะ ก็สุดท้ายแล้ว ความเคยชินกับสิ่งใดก็สิไปกับสิ่งนั้น นั่นแหละ บัดนี้ ถ้าพวกเฮาชินกับฌานมันดีเด้ มันเป็นเอาเองดอก แล้ว ชินกับฌาน ชินกับฌานหนึ่ง สอง สาม ก็ซ่าง จักว่ามันสิเป็นเอาเองดอก บัดมันสิตายมาแล้วก็ดี ก็เลยว่า เอาสิ่งที่มันมีอานิสงส์มาก มีผลมากนะ เพราะเป็นแล้วก็เป็นของที่กระทำได้ง่ายด้วย เฮ็ดได้ง่ายๆ จั่งว่ามาฝึกเอา ผู้ใดบ่ทันได้เป็น ฝึกแล้วก็ไปทำงานต่อ แล้วก็ค่อยๆ แย่งมันมั่ง ครั้งละ 1 นาที โอ้ โดนไปโพดส่ำตัวหนึ่งเนาะ แม่นเด้ บ่ธรรมดาเด้ คนที่มาทรงฌาน เทิงทำงาน เทิงอันนั้นอันนี้ไปพร้อมทีละ 1 นาทีนี่ มันธรรมดาเด้ 2-3 วินาทีนี่นะ พอตะวืบขึ้นมาเนี่ย นิ่มนวลกลางหัวหน้าผาก กลางหัวกลางหน้าผากมั่ง รู้สึกกับลมหายใจ แล้วก็รู้สึกกับอาการปีติ แม้เพียงชั่วขณะลัดข้อมือเดียว หรือแม้เพียงชั่วขณะเหยียดแขนออกและคู้แขนเข้า พระพุทธเจ้าก็ยังว่าเป็นผู้ไม่ห่างจากฌาน เห็นบ่ล่ะ อานิสงส์แห่งฌานตัวนั้นสิคุ้มเฮาให้ปลอดภัยได้ตลอดมื้อ เข้าใจบ่ นี่แหละจั่งว่าอยากให้เฮ็ด ให้ทุกคนฝึกหัดปฏิบัติ แย่งมันมามั่ง แย่งกิเลสนั่นแหละ แย่งความอยากได้ดีมีเป็นนั่นแหละ แย่งความคิดที่คิดไปถึงคนนั้นเป็นแบบนั้น คนนี้เป็นแบบนี้เนาะ แย่งออกมา ซังหมาตัวนั้น ซังแมวตัวนี้ คิดถึงหมา คิดถึงแมว คิดเป็ด ไก่ ช้าง ม้า วัว ควาย ตลอดทั้งบุคคล สัตว์ สิ่งของต่างๆ สารพัด แย่งความคิดตัวนี้มาสงบอยู่กับตัวเองมั่ง อยู่กับตัวเอง ตัวเองคือหยัง ตัวเองคือลมหายใจ ตัวเองคือความรู้สึกอันเป็นกลางในตัวเองมั่ง กายเวทนาจิต จิตเวทนากายรวมกันเป็นหนึ่ง แย่ง จักบ่แย่ง จะให้ตากิเลสแย่งหลายเนาะ มันไปเร็วๆ อยู่ดอกนา บ่ได้ห่วงดอกอัน ขนาดส่งน่วงๆ อยู่จั่งซี้ปุ๊บ มีผู้ใดมาเว้านำ วืดไปนำเขาโลดตั๊วเนาะ ความรู้สึกนี่ออกโลด ความรู้สึกสิบ่อยู่ในกายเลย ออกความรู้สึกนิ่มๆ นวลๆ กลางหน้าผาก กลางหัว หรือหน้าอกก็ซ่าง ว่าแต่มีผู้ใดมาเว้าอันหนึ่ง มันวืดไปนำเขาโลดเด้ มันไปตัดสินผิด ตัดสินถูก เอามันแบบนั้นหน้าสูแล้วแหละเนาะ เร็วพวกนี้ นั่นคือความเคยชิน เห็นบ่ล่ะ มันชิน บัดนี้เฮาพยายามฝึกตัวเองให้ชินกับฌาน ชินกับการเพ่งอยู่ในลมหายใจ ว่าลมหายใจก็คือกายในกายหนึ่ง เวทนาในเวทนา จิตในจิต คือเป็นผู้มีสติกำกับความรู้สึกของเจ้าของ รู้ความรู้สึกเจ้าของ กำกับความคิดเจ้าของ บ่ให้มันไป คำว่าไปนี่ก็ไปหาบ้าน ไปหานา ไปหาสวน ไปหาบุคคลที่รัก ไปหาบุคคลที่เกลียด ไปหาสัตว์เลี้ยง บุคคล สัตว์ สิ่งของสารพัดทั่วไป และเรื่องราวต่างๆ ดินฟ้าอากาศ ไล่ไปเลย นั่นแหละ แล้วมาแย่งกันมามั่ง แต่เฮาเข้าใจความเกิดนี่ ทุกข์แน่นอน แม้ความเกิดเป็นคนก็เป็นทุกข์ ทุกข์เพราะหยัง ทุกข์เพราะอะไร ทุกข์เพราะหิว ทุกข์เพราะร้อน ทุกข์เพราะหนาว มีสภาพที่จำต้องทนหรือทนได้ยาก จำต้องทนเพราะร้อน จำต้องทนเพราะหิว จำต้องทนเพราะหนาว เรื่องทุกข์ จำต้องทนเพราะหิว ปวดแสบร้อน จำต้องทนเพราะปวดแข้วมั่ง ปวดหัวมั่ง พวกผู้หญิงมีแนวปวดรอบเดือนอีก แม่นบ่ จั่งซั้นแล้ว เพิ่มเด้ พวกผู้หญิงหลายกว่าผู้ชายได้โรค แล้วเพิ่มขึ้นมาอีก เอิ้นว่าสภาพบ่มีไผอยากทน แต่ว่ามันก็จำต้องทน เพิ่นเอิ้นว่าทุกข์นั่นแหละ แม้ความเกิดก็เป็นทุกข์ หิว ร้อน หนาว เจ็บไข้ได้ป่วยไม่สบาย เอิ้นทุกข์ ทุกคนเกิดมา ภาชนะรองรับความเจ็บปวดทุกชนิดก็คือร่างกายเฮาเอง ขันธ์ห้านี่แหละ เป็นภาชนะรองรับกรรมอันเก่า เข้าใจบ่ล่ะ ซึ่งเฮาก็บ่รู้ว่ามันเป็นรองรับอะไร รองรับความเจ็บปวด ความป่วย รองรับความแสบ ความร้อน ความหิว ความหนาวนั่นแหละ มันเป็นจั่งซั้น เลยเอิ้นว่า ขันธ์ห้าคือกรรมเก่า แต่เพิ่นเว้าย่อเนาะ เฮาขยายความให้ ขันธ์ห้าคือร่างกายเฮานี่แหละ รูป เวทนา สัญญา สังขาร วิญญาณ ก็คือร่างกายนี่ มันรวมอยู่ในร่างกายนี่แหละ นี่แหละ แม้ความเกิดก็เป็นทุกข์ ทุกข์เพราะหิว ทุกข์เพราะร้อน ทุกข์เพราะหนาว ทุกข์เพราะป่วยไม่สบาย ปวดหัว ปวดฟัน ปวดท้อง ต่างๆ ทุกข์ปวด ทุกโรค ว่าสิเป็นเบาหวาน บ่ว่าสิเป็นมะเร็ง บ่ว่าสิเป็นหลายๆ อย่างนั่นแหละ นี่เรียกว่าแม้ความเกิดก็เป็นทุกข์ ความแก่ก็เป็นทุกข์ ความเจ็บไข้ไม่สบายก็เป็นทุกข์ ความพลัดพรากจากสิ่งที่รักก็เป็นทุกข์ แม่นหยังล่ะ สิ่งที่รัก สิ่งที่เฮายินดี สิ่งที่เฮาพอใจ คนเลี้ยงหมาก็ฮักหมา ก็เป็นทุกข์เพราะหมาตาย คนที่เลี้ยงคนก็เป็นทุกข์เพราะคนตาย บุคคลที่เคารพนับถือมารดาบิดาเป็นต้น ครูบาอาจารย์ บุคคลที่น่ารัก เป็นลูกเป็นหลานเป็นเหลน หรือญาติพี่น้องที่รักใคร่พอใจนี่ ความพลัดพรากจากสิ่งที่รักก็เป็นทุกข์ ไม่ว่าจะเป็นการพลัดพรากจากเป็น หรือจากตาย เข้าใจบ่ล่ะ คนเฮาบ่ทันได้ตาย สิไปทำงานเมืองนอก หรืออยู่นำกัน แล้วก็สิกลับบ้านซื่อๆ มันก็ไห้นำกันเด้ เนาะ ทุกข์เด้นั่นน่ะ นั่นแหละ ทุกข์ เพราะมันบ่เข้าใจอนิจจังอนัตตา มันบ่เข้าใจคำว่า การพบก็คือการเริ่มจากกันนั่นแหละ การเกิดก็คือการเริ่มตาย มันบ่เข้าใจ มันบ่ยอมรับ มันผูกพันยึดมั่น มันอาลัยอาวรณ์ โสกปริเทวทุกข์ นั่นแหละ มันบ่อยากให้เป็นไป แล้วเอิ้นว่าโศกเศร้าเหงาหงอยคิดถึงกัน จากกันเป็นก็เป็นทุกข์ จากกันตายก็เป็นทุกข์เนาะ นั่นแหละ พลัดพรากจากสิ่งที่รักก็เป็นทุกข์ ความตายก็เป็นทุกข์ มันบ่มีผู้ใดอยากตาย แม่นบ่ล่ะ โอ้ย ถ้าคนบ่ตายมัน อุ้ย มันสิหลายคักเลยอยู่ในนี่ ในโลกอันนี้เนาะ และความตายก็เป็นทุกข์ จั่งซั้น แล้วก็ว่าแม้ความเกิดก็เป็นทุกข์ ความแก่เป็นทุกข์ ความเจ็บปวดไข้ไม่สบายก็เป็นทุกข์ ความพลัดพรากจากสิ่งที่รักก็เป็นทุกข์ สิ่งใดสิ่งหนึ่ง เมื่อปรารถนาแล้วย่อมไม่ได้ดังใจ สิ่งนั้นก็เป็นทุกข์ เฮาอยากได้หยัง เฮาเป็นทุกข์เพราะหยัง อยากได้เงินมาใช้หนี้ให้มันเบิด ก็เป็นทุกข์ตั๊วบาดนี้ แม่นบ่ล่ะ คิดไปยืมอันผู้นั้นก็น่า ผู้นี้ก็น่า คิดหาหมู่ แม่นบ่ล่ะ คิดหาสิไปยืม คิดไปคิดมาเขาก็บ่มีให้ยืม เอาไปมาก็เอาใบไฮ่ใบนา ใบดิน ใบบ้าน ใบนั่นนี่ มีอิหยังไปจำนองจำนำ กู้ยืมได้ เอาซั้งเบิด นั่นล่ะทุกข์ นั่นแหละทุกข์ อยากได้หยัง อยากได้สิ่งใดแล้วบ่ได้ดังใจ สิ่งนั้นก็เป็นทุกข์ ลูกหลานบ่ได้ดังใจก็เป็นทุกข์ ผัวบ่ได้ดังใจเป็นทุกข์ เมียบ่ได้ดังใจเป็นทุกข์ทรมาน แม่นบ่ล่ะ ลุงป้าอาอาว พ่อแม่บ่ได้ดังใจเป็นทุกข์ สิ่งใดไม่ได้ดังใจสิ่งนั้นก็เป็นทุกข์ นั่นแหละคำว่าทุกข์ ทุกข์แบบนี้ ทุกข์ทั้งหลายโดยภายนอก บ่ทันได้สิ้นสุดเด้ ยังหันเข้ามาทุกข์ในกายของเจ้าของเองเด้ แม่นบ่ล่ะ ย้านตายบัดนี้ แล้วความไม่อยากแก่ก็เป็นทุกข์เด้ แม่นบ่ บ่อยากแก่ บ่อยากชรา ไผสิอยากเฒ่าเนาะ บ่มีเด้ ไผอยากเฒ่า เฮ็ดให้เจ้าของเฒ่ามีบ่ บ่มี มีแต่พยายามที่จะรักษามันไว้ไม่ให้แก่ อาหารนี่ ยานี่บำรุงกระดูก เห็นบ่ ไม่ให้ไขข้อเสื่อม ไม่ให้กระดูกผุมั่ง ไม่ให้หยัง ยานี่บำรุงเลือดให้ไหลเวียนดี ยานี่บำรุงมดลูก คือเขาส่งมาให้เฮาแหละ ส่งมากูก็กินแม่งอีหลีแหล้ว ผู้ใดบอกส่งมา โอ้ แข็งแรงเลยเด้ ตาสิน เอาจักเม็ดบ่เจ้า แม่นหยังยานี่วะ ทำให้หยังมดลูกเข้าอู่เร็ว ว่าซั่น เอ้า บำรุงตัวนำนะกูวะ เขาส่งมา สอนศรัทธาให้กินแม่งโลด แต่อยากหัวตั๊ว จั่งซั้นก็มีเด้ นั่นแหละ มันบ่อยากแก่ชรา คนเฮานั่น หาครีมมาทาไว้ หาลิปมาทาไว้ ทาปาก เขียวเปเดดปาดลาด แดงจึ่งขึ่งจังคัง หัวบ่อยากหงอก ย้อมไว้ ย้อมสีดำบ่อยู่แล้ว ย้อมสีแดง ให้มันกลมกลืนกันไป ย้อมสีแดง ย้อมสีเขียว ย้อมสีชมพู โอ้ย มันบ่อยากเฒ่า เห็นบ่นั่น มันบ่ได้ดังใจตั๊วน่ะ ร่างกายบ่ได้ดังใจ นั่นแหละ มันบ่ยอมรับความจริงโดยธรรมชาติ บ่คือนักปฏิบัติธรรมเด้ ผู้เข้าถึงธรรมจริงๆ บ่ได้สนใจหม่องหั้นเด้ มันก็เป็นธรรมดา มันเฒ่าเท่านั้นแหละ แล้วมันก็ตาย นี่ มันก็ไปหั้นเด้ นั่นแหละ เพราะว่านี่แหละคำว่า แม้ความเกิดก็เป็นทุกข์ ทุกข์เพราะเฮาบ่ยอมรับความจริง ความจริงก็คือเกิดแล้วก็ต้องแก่ เจ็บ และตาย สาเหตุแห่งความทุกข์ ถ้าบ่ยอมรับความทุกข์ แล้วสิไปหาสาเหตุแห่งทุกข์ได้จั่งใด สมุทัยแหมเนาะ ทุกข์เพราะว่าหยัง ก็มันอยากตัวเดียวนี่แหละ นั่นแหละ อันเหตุแห่งทุกข์ทั้งปวง เหตุแห่งสัตว์ทั้งหลายเวียนว่ายตายเกิด ก็ความอยากตัวเดียวนั่นแหละ อยากได้นั่น อยากได้นี่ อยากเป็นนั่น อยากเป็นนี่ เห็นบ่ล่ะ อยากได้ผัว อยากได้เมีย อยากได้สัตว์เลี้ยง อยากได้หมูหมากาไก่ อยากได้งัว อยากได้ควาย อยากได้ไดโนเสาร์มาเลี้ยง มันนั่นแหละ เห็นบ่ ตาสินเอาไว้จักตัวเฮา เลี้ยงไดโนเสาร์วะ เลี้ยงม้าลายวะเฮา เลี้ยงอูฐ เลี้ยงหยังที่มันแนวยากๆ กันนะเฮาแหม จั่งซี้ล่ะ ทุกข์ตั๊ว สาเหตุมันคืออยากตัวเดียว นี่แหละ ถ้าคนบ่ฟัง ทุกคนเมื่อประสบพบแห่งทุกข์แล้ว ถ้าบ่อาศัยธรรม บ่อาศัยฟังธรรม บ่มีทางที่สิออกจากทุกข์ได้ ย่อมเวียนว่ายตายเกิดอยู่ในวัฏฏะ วัฏฏะแปลว่าหมุน แปลว่าวน แปลว่าเวียน แปลว่าเข้าสู่รอบเดิม คำว่าวัฏฏะ สงสาร เป็นไปตามความคิดที่หมุน ที่เวียน ที่หมุนรอบตัวเอง หรือรอบอยู่เช่นนั้น คำว่าวัฏฏะสงสาร บู๊ จั่งซี้ มันสิหาวิธีออกได้จั่งใด มันบ่ฟัง มันบ่ยอมรับ แม่นบ่ล่ะ นั่นแหละ จะมัวเมาแต่หาอยู่หากิน หาเงินหาทอง หาลาภยศสรรเสริญ หาคำมักย้องหลายเนาะ จะมัวแต่หาสิ่งเหล่านั้นหลาย สิ่งที่สำคัญที่สุดในชีวิตของคนที่เกิดขึ้นมาแล้ว อาหารเด้ เห็นบ่ซั่น อาหาร อันใดมันพออยู่พอกินแล้ว มันก็กินแค่อิ่มนั่นแหละ บ่ต้องไปกินเลิศเลออิหยังตามค เขานิยมกันดอก แม่นบ่ซั่น อยากให้เขารู้จักว่าเจ้าของอิมเมจสูงบ่เนาะ อยากให้ว่าเจ้าของอิหยังแน่ล่ะ อยากยกตัวเองว่าเจ้าของเป็นคนรวย หรือเป็นเจ้าของเป็นคนที่อิหยังสูงๆ นั่นแหละ คิดเอานั่นแหละ จั่งซั้นแหละ ก็เลยว่าทุกคนถ้ายังบ่ทันได้ตัดอันนั้นอันนี้ได้ ก็พยายามกระชาก กระชากออกมันมา ทวนกระแสแหน่ ทวนกระแสมันก็ กระแสหยังล่ะ กระแสโลกมีหยัง เอา ปรารถนาสุข แม่นบ่ ปรารถนาคำยกย่องสรรเสริญ ปรารถนาความสมหวังในลาภ ปรารถนาความสมหวังในยศ แม่นบ่ซั่น เท่านี้นี่ นี่มันสิไหลไปตามน้ำแบบนี้ จั่งซั้น ส่วนนักปฏิบัติธรรมเมื่อเห็นความจริงก็ต้องทวนกระแส เพราะว่าแน่นอนอยู่แล้ว เรื่องโลกาธิปไตย อัตตาธิปไตย มันดึง มันสิหลั่งไหลลงไปสู่ที่ต่ำ ถ้าผู้มีธรรมาธิปไตย เอาธรรมเป็นใหญ่ มันสิทวนขึ้นไป สวนกระแสคำเว้าของคน คนมันก็สิเว้า ถ้าผู้ใดปฏิบัติธรรมแน่ มันก็สิว่าเป็นบ้ามั่ง เป็นอรหันต์มั่ง เนาะ อันนั้นอันนี้สารพัด มันก็สิแย่ไปเบิดนั่นแหละ บ่มีดอกพระอรหันต์ บ่มีดอกบาป บ่มีดอกบุญ เขาก็เว้าตั๋วเด็กน้อยไป เพราะคนบ่ฆ่ากันว่าเด้ เนาะ ซั่นเด้ เขาสิเว้าแบบนี้ เขาสิไหลไปตามกระแสแห่งโลก บ่ล่ะ อัตตาตัวตนเกิดขึ้น นั่นแหละ ของคนผู้นั้นมันสิแสดงร่างเอาไว้ เขาจะว่าเฮาทวนขึ้นไปโลด เอาเว้าเรื่องโลกๆ จั่งซี้ เอา เจ้าสิจบปริญญาตรีโทเอก เจ้าสิเป็นด็อกเตอร์หมาหวอ เจ้าสิเป็นหยังก็ซ่าง เจ้าบ่ได้เฮ็ดให้ผู้ใดมีชีวิตที่ดีขึ้นได้ดอก ก็ดีก็ดี ชีวิตก็ของเจ้าของเอง แค่จบมาแล้วก็เป็นอาชีพ เลี้ยงเฉพาะลำพังตัวเอง แม่นบ่ล่ะ เลี้ยงครอบครัวตัวเองนะ กระจายความคิด กระจายความเกิด กระจายความห่วง แม่นบ่ล่ะ กระจายห่วงผัว ห่วงเมีย ห่วงลูก ห่วงหลาน ห่วงเงิน ห่วงทอง ห่วงชื่อเสียง ห่วงญาติพี่น้อง ไหลกระจายออกไปอีก มีแต่หม่องสิเกิดได้กระจายจากภาคเท่านั้นนะ จักว่า จั่งซั้นตั๊ว เหมือนดาวกระจายเต็มฟ้า จักบ่ล่ะ เฮ็ดจั่งใดสิดับดวงดาวได้ โดยบ่มีหยังเนาะ นั่นแหล้ว กระจายความคิดออกไป ห่วงผู้นั้น ห่วงผู้นี้ มีอำนาจ มียศ มีหยังก็ดึงพี่น้องกู นั่นแหละ ตัวกูเกิดขึ้นในบ้านนั้น ดึงหลาน ดึงลูก ลุงป้าอาอาว ญาติทั้งฝ่ายมารดา ญาติฝ่ายบิดามั่ง ดึงหมู่พวกมั่ง หลายอย่างนั่นกระจายความเกิดเบิด จั่งซั้น ก็แค่ว่าเจ้าสิเป็นหยังก็ซ่าง ใส่ใดสิ่งที่ให้พวกเจ้าคนอื่นอยู่ดีกินดี บ่มี มีแต่เจ้าของนั่นแหละ อยู่ดีกินดีแต่เจ้าของนั่นแหละ โดยการข่มเหง กินเลือดกินเนื้อบุคคลผู้อื่นน่ะ เห็นบ่ล่ะ จั่งซั้น อย่าหยิ่งอย่าผยอง ภาษา จบหยังมาก็แค่เอามาเลี้ยงชีพเจ้าของหนึ่งเนาะ มันเป็นอีหลีเด้คนนั่นน่ะ ถ้าได้เป็นอิหยังแน่ แต่ว่าเจ้าของเป็นเจ้าเป็นนาย พึ่งขึ้นโลดเด้เนาะ จั่งซั้นล่ะ พึ่งขึ้น เห็นผู้อื่นเป็นเหยื่อทั้งเบิด แล้วผู้อื่นสิด้อยกว่าตัวเองทั้งเบิดเด้ เขาเว้าหยังขึ้นมาสิมีความคิดที่ข่มอยู่เรื่อยเด้ พวกนี้ ลูกเขาอีห่านั่นแหละเนาะ จะว่าอีห่าใดก็บ่รู้เด้ อีผีปอบใดก็บ่รู้คือกัน จั่งซั้น เจ้าที่ยศพลตรีพลเอก พลจัตวาก็ซ่าง เลี้ยงชีพ ถ้าเขาบ่จ้างเอา แต่ไปเป็นซะ ไผก็ดี ทหารก็ตำรวจ ถ้าเขาบ่จ้างเอา ถ้าสุกาเฮ็ด มันบ่มี มันบ่มีรายได้ เฮ็ดจั่งใดมันสิไปเป็นซั่น แม่นบ่ จั่งซั้นตั๊ว ครูก็คือกัน ถ้าเขาบ่จ้าง เอาแม่ มึงไปเป็น แม่นบ่ซั่น บ่มีผู้ใดเสียเงินเรียนปานนั้นดอก แม่นบ่ หมอก็คือกัน ดันใส่อยู่ซั่น เป็นหมอใหญ่ หมอนั่นหมอนี่ ทนายก็คือกัน พวกนี้หากินกับความทุกข์ยากของคนซั่นตั๊วเนาะ ตั๋วเขาเด้ ทนายกับทนายมันเว้ากันเด้ วางใดเฮามันปรึกษากันเด้ แต่ว่าบาดขึ้นมาทำท่าสู้กันตาดูนตาแดง บ่แม่นเด้อ จั่งซั้นแหล้ว และ อ้างว่าเจ้าของเป็นทนาย คือสิกุมชะตาโลก ชะตาคนไว้เนาะ มึงกุมชะตาชีวิตมึงบ่ได้ดอก เพราะมึงก็ต้องตาย แม่นบ่ แต่ชะตาชีวิตเจ้าของเองก็ยังบ่รู้ว่าแก่ ว่าเจ็บ ว่าปวด ว่าป่วย ว่าตายเนาะ นั่นแหละที่ว่าเป็นหยังบ่ สำนึกสำเนียกเข้ามา เคยช่วยเหลือบุคคลผู้อื่นโดยไม่หวังสิ่งใดตอบแทนบ้างหรือไม่ ส่วนมากบ่แม่นติ มันซอยหวังผลทั้งนั้นเนาะ ช่วยเหลือเพื่อหวังผล ให้คนนิยมยกย่องตนเอง เพื่อผลประโยชน์ของตน พวกนี้ลงทุนน้อย ได้ผลมาก ข้าราชการ หยังก็แล้วแต่ที่มีอำนาจ แม่นบ่ซั่น ทำท่าซอยจั่งซั้นสิ ให้เขาเคารพนับถือเจ้าของ ที่จริงเนื้อในนั่นอย่างโหดร้ายเด้พวกนี้เนาะ ทำท่าแนะเขาจั่งซั้นสิ โอ้ บ่ยาก ก็ซอยเอง จั่งซั้นจั่งซี้ มันเป็นธรรมเนียม ไปหายืมเงินมาให้เขาจักหมื่นแหน่ จัก 5,000 แหน่ มายามใดก็ให้ มายามใดก็ให้ แม่นบ่ล่ะ จั่งซั้น คนก็อยากหลุดรอดออกจากคดีมั่ง ตามความเป็นจริง แต่ว่าผู้เห็นตำรวจหรือทนายหมู่นี้ เขาเห็นเป็นเหยื่อเด้ เข้าใจว่า มันกินแบบแยบยลแยบคายนะ แล้วก็เลยว่า อย่าไปสะออนมัน ตำรวจ ทหาร ข้าราชการต่างๆ ถ้าบ่มีเงินจ้างมันบ่เป็นดอก เอาเถาะแม่ มาสาบานกันก็ได้ แต่ว่าบ่แม่นนะ ถ้าเขาบ่จ้างมึงสิเป็นบ่ ถ้ามันกล้าสิตั๋วเฮาเนาะ ให้กูตาย ถ้าบ่จริง ถ้ามันจริง มึงบ่ต้องตาย แต่ว่าให้มึงป่วยติดเตียง เนาะ ให้มึงป่วยติดเตียงอยู่หั่นแหละจัก 190 ปี ไผสิเบิ่งมึงบ่เนาะ จั่งซั้นแหละ เลยว่า ให้ทุกคนนั่น พวกข้าราชการก็อย่าหยิ่งผยองหลาย แค่นั้นแหละ เจ้าเป็นอิหยังมาเจ้าก็บ่ซอยผู้อื่นได้ดอก เจ้าก็ซอยเจ้าของ ดีบ่ดีเป็นหนี้หลายกว่าเก่าอีกเนาะ เป็นหนี้หลายเด้ เพราะว่ามันอยากอวดอยากอ้างอยากเอ้กัน แล้วก็ด้วยความเห็นแก่ตัวทหารตำรวจ เวลาลูกไปรังแกผู้อื่นเข้าข้างลูกคือขนาดนักเนาะ นั่นแหละตัวตนของมึงเกิดขึ้นเท่าใดภพเท่าใดชาติยังบ่ทันรู้เรื่องเด้นั่น ปกป้องลูกตำรวจ ลูกทหาร ปิดบัง สู้เอาชนะเขานั่นน่ะ แม่นบ่ล่ะ จั่งซั้นแหละ เฮาฟังเฮาก็สลดสังเวชใจมาในชีวิต เกิดขึ้นมาแล้วหาความปลอดภัยบ่ได้ดอก แม่นบ่ล่ะ หม่องที่ปลอดภัยที่สุดคืออานาปานสติเด้ มันบ่คิดหยังแหม มันเลยบ่มีกล้า แล้วก็บ่มีกลัว จริงๆ เด้บาดนี้ แม่นบ่ล่ะ ผู้ใดอยู่กับลมหายใจแนบเนียนแน่นิ่งได้เป็นหนึ่ง โดยบ่มีสิ่งใดปน ความคิดบ่กระจายออก นั่นแหละมันพ้น แม่นบ่ล่ะ จั่งซั้นตั๊ว เพราะมันแม่นอีหลีเด้ ที่พุทธเจ้าเรา อานาปานสติเป็นที่หลบภัย แม้หมู่มารทั้งหลาย ทั้งเทวดา และหมู่พรหมทั้งหลาย ทั้งมนุษย์และอมนุษย์ ไม่อาจสามารถทำอันตรายอะไรได้ แม่นบ่ล่ะบาดนี้ มันทำเพราะว่าความคิดเฮานี่เด้ เนาะ ก็มันหยุดคิดได้ ถ้ามันหยุดคิดได้ มันสิมีหยังเกิดขึ้นเดี๋ยวนี้ สำหรับคนที่ใช้ชีวิตอย่างบ่อยากให้โลก โลกก็ไม่ต้องช้ำ ธรรมก็ไม่ต้องเสีย มาฝึกมาหัดเอาวิธีทรงฌาน วิธีทำ เขาบอกวิธีทำ แล้วก็ความรู้สึกที่เป็นเครื่องรับประกันว่าเป็นฌาน จักว่าล่ะ ปีติต่างๆ เนี่ย เขาบอกได้ หน่วงๆ อยู่หั่น นิ่มๆ อยู่นี่ ขนคิงลุกงืบงาบ เป็นแบบนั้นแบบนี้ เป็นสั่นเป็นส่าย เป็นเห็นนั่นเห็นนี่ เขาบอกได้ เมื่อเป็นแล้ว กลับไปเฮ็ดอยู่บ้านเจ้าของเอง เห็นบ่ล่ะ จั่งซั้นแหละ เป็นเครื่องป้องกันหลายๆ อย่างในตนเองนั่นแหละ แล้วก็ชีวิตคนเป็นเบิดบุญ เฮ็ดอิหยังก็บ่ขึ้นเด้ ถ้ามันเบิดบุญล่ะ บุญคือความสงบภายในจิตใจตัวเอง ใช่บ่ล่ะ บ่เร่าร้อน บ่กังวล บุญก็คือความโลภ ความโลภอยากได้ของผู้อื่นโดยบังคับข่มเหงเอา มันบ่มี ก็เลยว่ามาภาวนาเบิ่งมันสิเห็นดอกนะ เห็นความคิดนี่แหละ เห็นความคิด เห็นอารมณ์นี่แหละ บ่แม่นไปเห็นผีสางนางไม้เทวดานรกทางใดเด้ แล้วก็ คนที่ทรงฌานเจริญฌานได้ แม้นเจ้ากรรมนายเวรเล็กๆ น้อยๆ เข้ามา หรือใหญ่ก็ซ่างนะ เมื่อการให้ผลของอกุศลกรรมมันให้ผล ตอนนั้นเฮากำลังอยู่ในองค์ฌานอยู่ กำลังทรงฌานอยู่จั่งซี้ ตัวนี้แหละ ตัวความสงบหรือตัวบุญตัวนี้ เป็นบุญญาฤทธิ์ปกป้องเฮาเองเด้ ด้วยตัวเราเองเด้ จั่งว่าล่ะ บางทีกูสิพยายามเอากับมึงนี่ปุ๊บ มาถืกตัวบุญ เอ้ย เอาบุญดีกว่าเว้ย สาธุนำมันก็แล้วไป นี่เป็นอโหสิกรรมพร้อม แล้วก็เป็นเหตุแห่งความทำให้ชีวิตดีขึ้น โดยฐานะ เพิ่นเอิ้นว่าความเจริญแห่งโภคทรัพย์ มันบ่เข้าใจ มันต้องแปลเนาะ บ่แม่นธรรมดาเด้ คนนี่มันปึกหนาอีหลีเด้ แม่นบ่ล่ะ หยังน้อยเหตุแห่งความเจริญแห่งโภคทรัพย์ มันหยังคือโภคทรัพย์ แม่นบ่ล่ะ นั่นแล้ว คนที่ฐานะชีวิตของตัวเองกะบ่ทันได้ไปในทางที่พออยู่พอกิน คือยังฝืดเคือง คือยังติดขัด คนยืมหนี้ไปกะบ่ได้คืน เฮ็ดกิจการอิหยังก็ล้มละลายอยู่เรื่อยๆ ก็มาฝึกตัวนี้ลองเบิ่งเด้อ ฝึกการทรงฌานเจริญฌานนี่ จึงเรียกว่าเหตุแห่งความเจริญแห่งโภคทรัพย์ด้วยอานาปานสติ อาศัยสติปัฏฐานสี่ การทรงฌานเจริญฌานอยู่ในกายอันหนึ่ง แล้วก็กายในกาย คือลมหายใจนี่แหละ คือกายในกายอันหนึ่ง เป็นผู้มีความรู้สึกแห่งเวทนา หมายถึงความรู้สึกภายนอกซะก่อน และเมื่อมันทรงฌานเป็นแล้วนี่ด้านใดแล้ว ก็จะเข้าสู่เวทนาในเวทนา คือความรู้สึกอันเป็นกลาง มันสิแผ่ซ่านออกมาทางร่างกายเอง นิ่มนวลมั่ง นั่นแหละ แล้วก็มันก็สิเห็นจิตในจิตพร้อม จิตกับผู้รู้ ผู้รู้กับจิต ถ้าในจิตเข้าไปอีก ก็แปลว่าเห็นความคิดเจ้าของ ใช่บ่ล่ะ เห็นความคิด อ๋อ แบบนี้นี่เอง ก็ค่อยฝึกหัดไป คนที่ทรงฌานเจริญฌานแล้ว อาชีพการเงินการงานดีขึ้น ไปในทางที่ดี 3 เดือนขึ้นไป เดือนที่ 4 ก็รู้เรื่อง รู้ว่า อ๋อ มันสิค่อยๆ มาแบบนี้ เพราะว่าหยัง เฮามีสติมากขึ้น เฮาระลึกในความควรบ่ควร หรือผลร้ายผลเสียได้มากขึ้น เพราะว่าเฮามีความสงบ เข้าใจบ่ล่ะ บุญคือความสงบไหม นั่นแหละ บุญมันเกิด ถ้าสิเว้าเรื่องลึกลับ เจ้ากรรมนายเวร การให้ผลของกรรมต่างๆ ในขณะที่เฮาทรงฌานเจริญฌาน มันก็ให้บ่ได้ บัดนี้ผู้บ่ฮู้จักหยังเลย มันให้ได้ผล มันเอายามใดก็ได้ แม่นบ่ล่ะ มันเอายามใดก็ได้ ให้ผลยามใดก็ได้ เพราะว่ามันบ่มีในเครื่องป้องกัน บ่มีบุญเป็นที่ป้องกัน บ่มีบุญญาฤทธิ์ จั่งซั้น เขามาให้ยามใดก็ได้ผลยามนั้นโลดแหล้ว สมมุติว่าสิขี่รถไปนี่ เอา พอดีอกุศลกรรมให้ผลแล้วปุ๊บ ขี่รถไปก็ชนปั๊วโลดเด้ หรือตายก็ตายไปเลยนะ บาดเจ็บแข้งขาขาดหักอิหยังก็เป็นแบบไปเลยเด้ แต่ว่าคนที่ฝึกหัดภาวนาทรงฌานเป็นแล้วนี่ หังสิมีดอก แนวปกป้องตัวเอง อยู่ซื่อๆ ก็ปวดเยี่ยวขึ้นกะทันหัน หยุดรถไว้ หรือบ่ขึ้นรถ อยู่ดีๆ ก็มีสายโทรศัพท์เข้า ให้แวะข้างทาง ปุ้งข้างหน้านี่ แม่นบ่ล่ะ ชนก่อน โอ้ย ถ้ากูไปแม่นกูละ แม่นบ่ล่ะ จั่งซั้นแหล้ว หลายแบบอยู่ บางซื่อก็มีเสียงเตือนอีกต่างหากพุ้นนะ เสียงเตือนกระซิบในหูก็มี พวกนี้ สำหรับคนที่บุญมันเกิดได้ มันซึมได้นาน เพราะว่าเฮาทรงฌานยังเพียงแค่ปฐมฌาน รู้ลมหายใจเข้าออก ตลอดทั้งมีความรู้สึกอันหนึ่ง อันเป็นขนลุกขนพองสยองเกล้าก็ตาม ปีติจุกอกน้ำตาไหล แม้เพียงชั่วขณะหนึ่งก็ตาม หรือผรณาปีติเกิดขึ้น มีอาการโยกสั่นส่าย เกิดขึ้นเพียงชั่วขณะก็ตาม หรือเห็นสว่าง เห็นแสงสว่างวับเดียวก็ตาม ที่เขาเจ้าเทียบไว้ว่า ช้างพับหูงูแลบลิ้น ดุจดังสายฟ้าแลบ แวบเดียวก็ตาม นั่นแหละ เป็นดุจดังว่ากายลอยขึ้น แล้วตกใจออกมาจั่งซี้ก็ตาม นั่นแหละ มันจะคุมเฮาได้เบิดมื้อ แม้ชั่วขณะรัดข้อมือเดียว หรือแม้ชั่วขณะเหยียดแขนออกและคู้แขนเข้า นั่นแหละ เฮ็ดไป บัดนี้อกุศลกรรมบ่ได้ให้ผลได้ มื้อนี้กูเอามึงบ่ได้ มันปล่อยไป มื้อใหม่มากูเอาอีก แต่ว่าเฮาส่งอยู่เรื่อย เฮาส่งอยู่เรื่อย อยากว่าล่ะ นั่นแหละ แทนที่สิเกิดอุบัติเหตุ ไม่เกิดอุบัติเหตุ หรือแม้นว่าเกิดอันเป็นของหนัก แทนที่สิเสียชีวิตและทรัพย์สิน เสียเฉพาะทรัพย์สิน แต่ร่างกายบ่ได้บาดเจ็บอิหยังเลย นี่แหละ การแยกย่อย การย่อยของกรรมนี่มันละเอียดเด้ จั่งซั้น นี่เอิ้นว่าอานิสงส์แห่งการทรงฌานเจริญฌาน โดยอานาปานสติเฮานี่แหละ ทำให้โภคทรัพย์มีชีวิตความเป็นอยู่ดีขึ้น เข้าใจว่าล่ะ และทำให้ปลอดภัยจากอันตรายต่างๆ ปลอดภัยจากอกุศลกรรมเมื่อมาให้ผล ส่วนกุศลกรรมให้ผลอยู่แล้ว เข้าใจว่าล่ะ ทำให้โรคต่างๆ ที่เป็นหนักผ่อนคลายเป็นเบา และที่เบาๆ ทำให้หายได้ เข้าใจว่าล่ะ และที่ยังไม่เป็น ไม่เป็นเลย นั่นแหละ ว่าคนฝึกมาแต่น้อยแต่หนุ่ม ฝึกไป ตามธรรมดาแล้ว คนที่เป็นมะเร็ง 40 ปีขึ้นไป เนาะ บัดนี้ฝึกตั้ง 20 ปีพุ้นล่ะ หรือ 30 ปีน่ะ ฝึกไป ฝึกไป โรคนั้นหายเลย จักว่าล่ะ เพราะเจ้ากรรมนายเวรมันได้บุญของมัน มันบ่เอา มันบ่เอาคืน หลายอย่างดอก โรคที่จะเป็นในอายุ 40 ในอายุ 45 ในอายุ 50 60 70 บ่เป็น เข้าใจว่าล่ะ โอ้ มันดีปานนี้ก็มาเฮ็ดเอาต่อ พวกเจ้าว่ามันสิเสียเวลา เลยเร่งหาแต่เงิน เนาะ หาแต่เงิน บ่ทันได้เกษียณซ้ำบางพวก บ่ทันได้อายุมากซ้ำบางคน ป่วยซ้ำ เป็นนั่นเป็นนี่ขึ้นมา ก็เอาเงินที่หานั่นแหละ ไปรักษาตัวเอง รักษาจนเบิดเงิน แต่ว่าก็บ่ปกติ เลยกลายเป็นบ่มีหยัง ทุกข์หนักกว่าเก่าเด้เนาะ ซั่นล่ะ มาฝึก มาหัด มา โอ้ย ยังสิป้องกันภัยอันตรายต่างๆ ได้ดีส่ำการภาวนาเด้ มันป้องกันแม้กระทั่งการเกิดพุ้นเด้ บ่ธรรมดาเด้ คนที่มีฌาน มีภาวนาของตัวเองเนาะ ไม่ตกไปในถิ่นสถานที่มีสัตทันตรภัย หมายถึงภัยอันตรายอันเกิดจากสงคราม โรคันตรภัย ไม่ตกไปในสู่ที่มีโรค ทุพภิกขันตรภัย แม้นบ้านเมืองนั้นสิอดอยากและแห้งแล้งเพียงใดก็ช่าง ตัวเองมีกินเหมือนเดิม เข้าใจบ่ล่ะ อสุนีบาตภัย ปลอดภัยจากฟ้าผ่า ธรณีภัย ปลอดภัยจากแผ่นดินถล่ม วาตภัย ปลอดภัยจากลมพายุหมุนสลาตัน อัคคีภัย ปลอดภัยจากไฟ เป็นผู้ไม่ตกเหวตาย ไม่ตกต้นไม้ตาย เป็นผู้ไม่ตายด้วยสัตว์ร้าย สัตว์มีพิษ เป็นผู้ไม่ตายด้วยหอกดาบเหลาแหลมและปืนไฟพร้อม เข้าใจบ่ล่ะ มันเป็นตาเฮ็ดเอาคือหยังนี่เด้ เนาะ แล้วก็บ่แม่นว่ามาเคร่งมาเครียดจุเบิดมื้อเบิดเว็นอยู่นี่เด้ ฝึกเอาแนวทางและวิธีมันได้แล้ว เพิ่นก็สิแนะตัวบอกให้วางจิตแบบนี้ วางจิตก็บ่เข้าใจจิตอีกแล้วเนาะ อย่าคิดถึงสิ่งอื่นเด้อ คิดถึงลมหายใจซะก่อน กับอาการนิ่มนวลอยู่หน้าผากจั่งซี้ นั่นแหละ เอาชั่วแค่ขณะหนึ่ง 2-3 วินาทีนั่นนะ แค่นั้นก็คุ้มได้เบิดมื้อแล้วเด้ แล้ว โอ้ย สมอยากให้คนได้ดีคักเนาะ บ่ได้ดีก็สร้างหีแหมงไปหยังเนาะ เบิ่งกูเนาะ จั่งซี้ จั่งซั้นแหล้ว นั่นแหละ มาฝึกเอา เป็นประโยชน์ต่อเจ้าของเด้ บ่ได้เป็นประโยชน์กับผู้เว้าเด้ เพิ่นบ่ได้มีผลได้ผลเสียอิหยังกับไผเด้ เรื่องพวกนี้ คือพระพุทธเจ้าเพิ่นมาสั่งสอนแสดงเอาไว้แล้ว เพิ่นก็มีผลได้ผลเสียกับไผเด้ นั่นก็ดีเนาะ ได้หรือเสียก็เป็นผู้กระทำเองหั่นเด้ จั่งซั้นล่ะ เอามาฝึก แย่งมันมั่ง แล้วก็เฮาสิใช้ชีวิตแบบโลกไม่ช้ำ ในที่ทำงานก็บ่เป็นคนฟุ้งซ่าน มักหาเรื่อง เพราะมันมีความสงบ มันมีการเทียบ อันนี้ควร อันนี้ไม่ควร แม่นบ่ล่ะ อันนี้มีผลข้างเคียง ไม่ควรดื่มเกินวันละ 2 ขวด จั่งซี้แหม แต่ว่าละอารมณ์จะพุ่งไป แล้วมีผลข้างเคียง เงียบ เลือกที่จะเงียบ บ่แม่นเรื่องคอขาดบาดตายก็เลือกที่จะถอยออกมา หรือเงียบ ถ้าเป็นเรื่องคอขาดบาดตายก็เตะปากมันเลย บ่ซั้นก็ยิงแม่งโลดเนาะ ตัดสิน แล้วแต่หีแม่งโลดตัวนั้น แต่ว่าจั่งใดก็ซ่าง มัน คนเฮามันอยู่ในอุดมคติอยู่แล้ว มันก็ไปตามอุดมคติที่จิตมันเป็นเอง มันผ่านพ้นสิ่งเลวร้ายตรงนั้นมาแล้ว เหลือแต่อุดมคติ ชินแต่มีแต่ความอยากสร้างสรรค์ประโยชน์ต่อผู้อื่นเท่านั้นเลย ชิน มันนึกขึ้นมาเอาเองเลย สิเฮ็ดนั่น สิเฮ็ดนี่ สิเฮ็ดนี่ สิเฮ็ดนั่น เพื่อมันเป็นประโยชน์ต่อทั้งมนุษย์และอมนุษย์นั่นแหละ คำว่ามนุษย์ก็คือหมู่นี่แหละ อมนุษย์ก็คือหมูหมากาไก่ สัตว์ต่างๆ ตลอดทั้งเทพเทวดาอินทร์พรหม และหมู่เปรต หมู่ผีสัมภเวสีทั้งหลาย ภุมมะเทวดา รุกขเทวดานี่ มันสิเป็นของมันเองขึ้นมาเลยตอนนี้ มันบ่ได้สนใจหยังแล้ว สิเป็นหยังได้หยังบ่สนใจความได้ความเป็น เข้าใจบ่ล่ะ มันเป็นแบบนั้น ได้ชินแบบนั้น ตายมันได้ก็ตายตั๊ว สิเงิดหาแม่งหยังภาษาตายเนาะ แล้วจั่งว่ามาฝึกผู้ใดก็ดี ฝึกเอาแย่งมันแหน่ เฮ็ดจั่งใดมันก็ตายอยู่แล้วนะ ไผก็ดี โรคหนักๆ ก็ทุเลาเบาบางลง แล้วก็ประกอบกับการได้ยินได้ฟังธรรม เข้าใจบ่ล่ะ เมื่อได้ยินได้ฟังธรรมแล้ว มันสิเกิดกลายเป็นเรียกว่าแว่นส่องธรรม คือสิ่งที่สะท้อนชีวิตจริงของเรา คำว่าแว่นส่องธรรม บ่ได้เว้าเอาเด้ ในพระพุทธเจ้าเพิ่นก็เทศน์ว่าแว่นส่องธรรมอยู่เด้ เข้าใจบ่ล่ะ จะสะท้อนชีวิตจริงของตัวเราเองให้รู้สึกตัวว่าควรไม่ควร หรือผิดหรือถูก มีโทษมาก หรือไม่มีโทษ แม่นบ่ล่ะ ตัวนี้นะ มันสะท้อนขึ้นมา แล้วก็จะเกิดการยับยั้งชั่งใจโดยนี้ ก็จะเห็นความคิดเจ้าของ เห็นความรู้สึกพอใจและบ่พอใจของเจ้าของ เห็นโทษต่างๆ และเห็นคุณต่างๆ ฝึกเอา แล้วคนที่ยังมีความรักความพอใจในผัวในเมียอยู่ก็มาทั้งคู่นั่นแหละ ใน 3 ปีมันบ่มาแล้วก็ป๋าแม่งเลย จักว่าล่ะ หาเอาผู้ใหม่ เนาะ ตัดสิน เอาว่าเจ้า เจ้าผู้ใหม่บ่ เอาใหม่ไปหน้าเด้ ข่อยบ่สอนเด้ เนาะ เอาแม่งหลายๆ โลด บางอย่างมันมาถืกคู่กัน ธรรมะพุ่ง เข้าใจบ่ล่ะ แต่ว่าถ้ามันบ่ถืกคู่แล้วมันถืกลังเด้ เพิ่นจึงบอกว่านี่สร้างศรัทธาเสมอกัน ศรัทธาทัศนะ มีความเห็น มีคติเป็นหนึ่งเดียวกัน เอิ้นว่าอุดมคติเป็นหนึ่งเดียวกัน มีจาคะ มีความเสียสละต่างๆ ออกเหมือนกัน มีความเห็นตามความเป็นจริงเหมือนกัน เอิ้นว่าศรัทธาปัญญา เรียกว่าล่ะ มีศรัทธา มีปัญญาเสมอกัน คำว่าศีลมันก็บ่เสมอปานใดดอก แต่ว่าศีลตัวจริงของมันก็คือการไม่คิดที่จะเบียดเบียนทำร้ายผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน ทั้งมนุษย์และอมนุษย์ นี่ต่างหากตัวศีลมัน ตัวจริงๆ มันคือตัวนี้ บางทีก็ฆ่าอยู่ แต่ว่าบ่มีเจตนาก็มีเด้ ลักษณะนั้น การที่ปลอบใจให้กำลังใจสำหรับคนที่หา คนทุกข์คนยากมันมีอยู่ คนก็หากินกับสัตว์นั่นล่ะเว้ยเนาะ บ่หากินกับสัตว์ หากินกับก้อนหินบ่วะ แม่นบ่ล่ะ คำว่ากินคือแดกยัดลงไปในปากเด้ เนาะ บ่แม่นสแต็กแดกดันคือลงโม่ปูนเด้ จั่งซั้นแหล้ว บางทีเฮาก็อาศัยกบ อาศัยเขียด อาศัยปลา ปู หอยแครง แมลงภู่ ช้าง ม้า วัว ควาย เนื้อต่างๆ เนาะ แต่เฮาแค่ว่าเลี้ยงชีพยังอัตภาพ คือเลี้ยงร่างกายความเป็นไปเท่านั้น บ่ได้ทำด้วยความเมามัน บ่ได้กินเพื่อบำรุงให้ความเมามันว่าเป็นหยังที่เฮ็ดให้ร่างกายจะเป็นอมตะ บ่ได้กินเพื่อความสนุกสนาน คือต้มไก่ แกล้มเหล้า แล้วบ่ล่ะ อันนั้นสนุกสนานเด้นั่นน่ะ เอาเป็นของกินเล่นๆ ไม่ใช่ว่ากินเพื่อยังอัตภาพให้เป็นไป คือเลี้ยงชีพเป็นไป เพราะมันต่อสู้บ่ได้ซื่อๆ นะ อย่าลืมว่าพวกนี้ก็บ่บาปดอก บ่บาปปานใด ถ้าสิเฮาสิพูดถึงว่าการให้ผลของมันมีบ่ มี เหมือนกับดุจดังว่าเป็นสะเก็ดไฟฟองใส่ทีละเล็กทีละน้อย ใช่บ่ล่ะ นั่นคือมันสอดใส่กันไปแล้วแบบนั้น เพราะโท โทษของวัฏฏะสงสารเฮาบ่เข้าใจเนาะ คำว่ากรรมนั้นตกแก่วัฏฏะสงสาร ซึ่งเคยกระทำกรรมมานานแล้ว และกรรมนั้นของบางอย่าง บัดนี้ต้องแยกว่าของบางอย่าง นักการเมือง นักขี้โกง ปุโรหิต ทหาร ตำรวจ ข้าราชการต่างๆ ที่มีการคดโกง กินเลือดกินเนื้อผู้อื่น โดยไม่ได้คิดว่าเขาจะเดือดร้อน เข้าใจบ่ พวกนั้นตกนรกซะก่อน ไล่ลำดับจากนรกมา นรกมีบริวาร มหาอเวจีบริวาร 2,000 ครบเบิด 2,000 แล้ว แต่ว่าจั่งค่อยขยับขึ้นมา จนมาฮอดโลลุวะนรก กับบริวาร 2,000 ซะก่อน เป็นอสงไขย หรือหลายหลายอสงไขยพุ้นเด้อ จึงจะค่อยมาเป็นสัตว์เดรัจฉาน ประเภทสัตว์ที่เกิดมาเป็นอาหาร เข้าใจบ่ล่ะ บาดคือพวกเฮาบางอย่างเฮาจี้ปูจี้ปลากิน บ่ได้ฆ่า แม่นบ่ เลือดเย็นอย่างนั้น คือเขารังแกข่มเหงเอาเปรียบประชาชนคนเหมือนกัน จักว่าล่ะ แต่ว่าแย่งความเป็นคน เข้าใจบ่นี่ คนเหมือนกันแต่แย่งความเป็นคน เพื่อจะเยือกเยินว่าตัวเองเป็นคนที่สูงกว่า ก็เลยบังคับข่มเหงรังแกเอาเปรียบพวกนี้ สุดท้ายแล้วกรรมแห่งวัฏฏะสงสารก็มาเกิดเป็นปูเป็นปลาเป็นกบ เป็นอิหยังที่เป็นอาหาร เป็นแมงจีนูน เป็นแมงอีด พวกนี้ตายทรมานเด้ ตายแบบ ก็เป็นวิธีการทำอาหาร คือแมงจีนูนเฮาก็ฆ่าบ่ไหวแล้วเนาะ มันบ่คือปลาคือไก่แม่ คือเป็ดแม่ ว่าจั่งซี้ เจ้าสิมาฆ่าทีละโตติ กูก็สวดลงแม่งในหม้อกระทะอันแหล้วเนาะ คั่ว แม่นบ่ล่ะ จั่งซั้นแหล้ว นี่แหละ นี่โทษนี่เป็นวัฏฏะสงสาร บางคนที่ถืกกินถืกฆ่าถืกรังแกข่มเหงเข้าไปนิพพานแล้วก็มี เข้าใจบ่ เข้าไปนิพพานแล้วก็มี แต่ว่าบักข้าราชการขี้ข้าตัวนี้ เกิดมาเป็นปลา เกิดมาเป็นหอย เกิดมาเป็นกุ้ง เกิดมาเป็นอันใดที่กินได้นั่นแหละ บ่มีโทษ บ่มีไผเว้า อันนี้มันเป็นของที่ละเอียด บ่มีผู้ใดกล้าแสดงเด้ อันนี้ กรรมบางอย่างไม่มีผล เห็นบ่ล่ะ เพราะเป็นโทษแห่งวัฏฏะสงสาร โทษของสัตว์ตัวนั้นแหละเฮ็ดเอง จะว่า มันเฮ็ดเอง มันเคยรังแกข่มเหงรังแกเอาเปรียบ เหมือนผู้อื่นบ่แม่นคน มันกินเขาแบบเลือดเย็น คือบ่ฮู้จักเลยว่าผิดหรือถูก บ่จักเลยว่าเขาเดือดร้อนบ่เดือดร้อนน่ะนะ แล้วก็มันหลายๆ คนพร้อม ไปซัดถืกคนที่มีศีลธรรมคุณธรรม ไปซัดรังแกข่มเหงเอาเปรียบพระโพธิสัตว์ หรือบุคคลผู้กำลังทรงฌาน หรือบุคคลผู้กำลังสร้างสาธารณประโยชน์กับผู้อื่น หนักขนาดพวกนี้ นั่นแหละ กรรมตัวนี้เลยเป็นอโหสิกรรมให้กับคนที่ฆ่า คนที่กิน ใช่บ่ล่ะ เป็นหอย เฮาก็จี้แม่งเลย บ่ได้ฆ่าเด้ มันเป็นวิธีทำอาหารแบบนั้น แม่นบ่ล่ะ ได้ฆ่าอยู่บ่ ผู้ใดลวกหอยแครงก็ได้ฆ่าซุโตอยู่บ่ สัตว์เด้นั่นน่ะ ห้วย ให้ได้อธิบายปานนี้บ่ มีอยู่บ่ มีผู้ใดฆ่าหอยแครงอยู่บ่ มีผู้ใดฆ่าอิหยังล่ะ อันหอยโข่งหอยเชอรี่อยู่บ่ มันก็ต้มลงเลยซั่นตั๊วเนาะ นั่นแหละ พวกนักการเมืองโกง นั่นแหละ พวกข้าราชการโกง จักว่าล่ะ แต่ว่ามันโกงหาแม่งตั้งแต่อสงไขยใดไม่รู้ มันเลยเกิดกลายเป็นอโหสิกรรม เข้าใจว่าล่ะบัด นั่นแหละ โทษนั้นเป็นของวัฏฏะสงสาร ไม่มีกรรมต่อกัน ก็มี แต่ว่าพวกเฮาก็กินอย่างอัตภาพเด้อ บ่แม่นทุบตีโดยการทรมานเสียก่อนเด้ หรือเอาไปกินเป็นของเล่น กับแกล้ม เป็นของเสริม เป็นของมัวเมา จักว่าล่ะ จักของมัวเมาบ่เดี๋ยวนี้ ต้มไก่มาเป็นกับแกล้มนี่แหม แม่นบ่ล่ะ กินเล่นกินอวดไปซื่อๆ นี่ก็มี บ่แม่นยังอัตภาพ บ่แม่นเลี้ยงชีพ เพื่อป้องกันบำบัดและความหิว เพื่อได้ทำงานในการต่อไปในสุจริต เข้าใจบ่ล่ะ ซั่นล่ะ มันเป็นแบบนั้น คนที่ถืกฆ่ารังแกข่มเหงเอาเปรียบ บ่ฮู้ล่ะ มันอยู่อสงไขยใด ไปนิพพานแล้วก็มี เป็นพระพุทธเจ้าไปแล้วก็มี พระปัจเจกแล้วก็มี อรหันต์แล้วก็มี เห็นบ่ล่ะ จั่งซั่นแหล้ว โอ้ย มันเป็นหีแมงอย่างเดียวนี่ ก็ได้เคาะดู เตะใส่เลย เที่ยวดับแล้วดับอีกอยู่ เฮ้ย ศูนย์ซะเนาะ ศูนย์ใส่ตาสิน ศูนย์ก็บ่เฮ็ดไว้ ด่าตาสิน แต่ลาวบ่มีสมอง เป็นคูหลู คือก้อนหินลูกรังนั่นแหละ สมองตาสิน แล้วจั่งว่าบางอย่างมันก็เป็นของวัฏฏะสงสารที่เป็นไป เพราะกรรมพวกนั้นมันยาวนานเด้ บางคนตกนรกอยู่บักหลายอสงไขยเด้ มันบ่ธรรมดาเด้ อ้าว สิบอกคือเทวทัตนี่ เอา พระพุทธเจ้าผ่านไป 100,000 พระองค์จั่งสิขึ้น นั่นแหละ จั่งซั่นแหละ โอ้ย องค์ที่ 100,000 จั่งว่าเป็นขี้ไก่เดือนเป็นไฮอยู่ทางใด แม่นบ่จั่งซี้ ห่วย บ่หาแต่ 100,000 ก็ได้นะ เอาองค์ที่ 100 นี่ก็ได้ โอ้ย บ่หาแต่บุญดอก อชาตศัตรูผ่านไป 10,000 พุ้นเด้ จั่งสิขึ้นได้ อชาตศัตรูก็ดี 10,000 พระพุทธเจ้าจึงจะพ้นจากนรก มันเป็นธรรมดาเด้ มันก็เลย ใคร่ตัวพระพุทธเจ้าบ่ให้ความคิดฟุ้งซ่านจนถึงตาย แต่ว่าให้มาสร้างประโยชน์ แม่นบ่ล่ะ พระพุทธเจ้าแนะวิธีให้ เมื่อพระพุทธเจ้าตายแล้วบอกให้บำรุงเลี้ยงหมู่ภิกษุทั้งเบิดที่ทำการสังคายนาหรือร้อยเรียงพระธรรมคำสอน ที่พวกเขาเอิ้นว่าพระไตรปิฎก พระไตรปิฎกนั่นแหละ มันมีแนวเหตุ มันมีจุดหมาย มันเลยบ่ฟุ้งซ่านเร่าร้อนกระวนกระวาย มันบ่คือเทวทัต เทวทัตมันมีจุดหมายเดียว ก็สิฆ่าพระพุทธเจ้าอย่างเดียว แต่ว่าถืกตีนโกกาลิกะตี้เนาะ ตีนเขาเตะปากเอา ถืกตีนถืกเข่าเขาเอา ป่วยตี้บัดนี้ ไปคิดได้บัดสุดท้ายนี่หนึ่งเด้ มึงน่ะซอยเหลือตัวเองบ่ได้แล้ว จั่งคิดพ้อ คนเฮามันส่วนมากก็คิดได้เมื่อสายไปแล้วอยู่แล้วเนาะ แล้วถืกตีนเขาตี้ ป่วยน่ะ สำนึกได้ โอ้ กูได้เป็นชาติกษัตริย์ เกิดในสักยวงศ์ สักยราช เป็นผู้มีมานะทิฏฐิสูงเด้ พวกนี้ถือตนถือโตสูงเด้ พวกสักยราช จักว่าล่ะ จั่งซั่นแหละ กูเฮ็ดใส่เจ้าชายสิทธัตถะ หรือพระพุทธเจ้านี่ เป็นร้อยๆ ครั้ง เพิ่นสิมาเฮ็ดกูคืน บ่มีจักเทื่อเลย และโกกาลิกามันเป็นสามัญชนคนธรรมดา มึงมาเฮ็ดแม่งกู พวกนั้นทั้งเฮ็ดทั้งไห้ทั้งฮ้องทั้งป่วย นั่นล่ะ เห็นบ่ล่ะ เขาสิบ่ให้ยอมสามัญชนเฮ็ดใส่เขาเด้ ปานว่ามันสิบ่ตายเนาะ คือว่านั่นแหละ เห็นบ่ อันวิทูธภะไปฟันคอถิ่มเบิดกรุงกบิลพัสดุ์ตั๊วเนาะ จั่งซั่นแหละ ฆ่าบ่ได้บ่ อยากดูถูกเขาหลายเนาะ จักว่า นั่นก็เป็นกรรมของวัฏสงสารอย่างหนึ่งคือกันเด้ จักว่าล่ะ วิทูธภะก็ตกนรกธรรมดานี่หนึ่งเด้ บ่ได้เป็นหนักเด้ จักว่าล่ะ วิทูธภะนี่ตกนรกแบบ ก็มีอายุบ่ได้นานคือพวกอนันตริยกรรม หรือเหมือนพวกข้าราชการโกงเด้ นักการเมืองโกง ข้าราชการโกง ปุโรหิตโกง พวกกินเลือดกินเนื้อมนุษย์ด้วยกัน หนักพวกนี้ ในมนุษย์ทั้งหลายเหล่านั้น มันมีมนุษย์ผู้ทรงธรรมเด้ มันมีมนุษย์ผู้ทรงศีลทรงธรรม มนุษย์ที่มีสัจจะ บ่ล่ะ บ่แม่นแต่เลวกับเลว แต่เลวกับเลวเหมือนกัน ไม่มีปัญหา เพราะสัตว์เดรัจฉานเหมือนกัน มนุสสเปโตเหมือนกัน มนุสสเดรัจฉาโนเหมือนกัน หรือมนุสสนิริยโตเหมือนกัน กินกันเข้าไป เรียกว่าล่ะ แต่ว่ามนุษย์มันก็แยกแยะออกอยู่เด้บัดนี้ เป็นผู้มีศีลมั่ง ผู้มีฌานมั่ง เป็นโสดาสกิทานาคามั่งเด้ จั่งซั่น ให้เขาเฮ็ด ให้เขาเก่งโลด บ่ต้องห่วง มันให้ผลบ่ผิดโตแน่นอนอยู่แล้ว บ่ต้องย้าน บ่ต้องไปเอากรรมของไผมาเป็นภาระเฮาดอกเนาะ ให้มันเฮ็ดโลด เฮาเข้ามาอยู่ในฮูดังนี่ เฮาก็หลบภัยได้คือกันนั่นแหละ ในฮูดังเด้อ ไผก็เลย แต่มันเฮ็ดใส่เฮา กูบ่อยู่ในฮูดังเด้อ กูฟันคอมึงอย่างเดียว กูบ่ได้ยอมไผเด้ คำว่ายอมแพ้บ่มีเด้ สู้บ่ได้ กูกัดหูเอาก็ได้วะ กัดตายคาคือมดแดงนี่แหม คนสิใจใหญ่ส่ำมดแดงบ่เด้อ ช้างตัวบักใหญ่มันกัดจนว่ามันตายพุ้นเด้ แต่ว่ามดแดงได้ตาย บ่แม่นช้าง จั่งซั่นแหล้ว มาคิดเบิ่งคนบ่ใจส่ำมดแดงเด้เนาะ คนก็บ่ทนคือไก่อีกต่างหาก ไก่ตีกัน หูย ยกละ 20 นาทีตัดสิน คนยกละ 3 นาทีนี่ก็สิตายแล้ว แม่นบ่ แม่นบ่ล่ะ ซั่นแหล้ว เก่งอีหลีเด้เนาะ นั่นแหละกรรม กรรมในวัฏสงสาร อันนั้นก็ดี เขาตีกัน เขาทน เขาอด อันหยังแล้วแต่นั่นน่ะ เป็นแบบนั้น การรับผลของกรรมพวกนั้น พวกรังแกข่มเหงเอาเปรียบ พวกบังคับผู้อื่น ใช้แรงงานผู้อื่น อันนั้นเป็นเศษกรรม พวกเกิดมาเป็นไก่ตีนั่นนะ ให้ได้เกิดเป็นไก่พันธุ์ จั่งบ่ได้ไปตีกับไผ แล้วฆ่ากินโลด นั่นแหละ กะทั้งเบิด พวกกินเลือดกินเนื้อมนุษย์ด้วยกัน อย่างไร้คุณธรรม เขาเลยบ่เห็นความเจ็บปวดของปลาที่ทิ้งลงไปในไฟ ถ่านไฟแดงๆ เขาเลยบ่เห็นความเจ็บปวดของหอยที่ทิ้งลงไป ของปูที่ทิ้งลงไป หรือของน้ำที่ลวกลงไป หอยแครง เห็นบ่ ต้มน้ำพอส่ำหนึ่ง เทบึ้มลงเด้ นั่นแหละ เขาจึงไม่มองเห็นความเจ็บปวดของสัตว์เหล่านั้น หอยสัตว์เด้ คนก็คักเด้นั่นน่ะ พวกนักการเมืองกับข้าราชการโกง กินเลือดกินเนื้อคน อย่าว่าล่ะ ด้วยกันเอง นั่นแหละ กรรมโทษอันนั้น ถ้าสิพูดถึงเหมือนกับว่าเฮาถูกน้ำร้อนลวกน้อยๆ ลวกน้อยๆ แหม พอนี่นะ คือหรือบางทีเฮากินนั่น น้ำมันลวกลิ้นแน่นั่นแหละ จั่งซั้น อันนี้เว้าตามความเป็นจริงให้ฟังเด้อ หรือไผสิเชื่อบ่เชื่อก็ซ่างเด้อ บ่แม่นเฮาแหมเนาะ เฮาบ่งึดไผแล้ว อยู่ในโลกนี่ เฮาย้านอยู่ผู้เดียวคือพระพุทธเจ้า แม่นบ่ โอ้โห นอกนั้นบ่ได้ย้านเด้ ผู้ที่สองเป็นตาย้านคือไผ เจ้าของเองเด้ อารมณ์ชั่ววูบมันเฮ็ดความผิดได้บักใหญ่มหาศาลเด้ ถ้าบ่ย้านเจ้าของสิย้านไผนี่ บ่ย้านแม่งเด้ ภาษาผู้อื่นเนาะ ย้านเจ้าของนี่ สู้บ่ได้ก็ยังแปลว่าบ่ย้านเด้เนาะ ถ้าบ่ย้านตายสิย้านห่าหยังเดี๋ยวนี้เนาะ เอ้า สมาทาน